আল্লাহ আপনারা সবরে হেফাজত করউক্কা, আমরার দেশটা শান্তি হোক। আর কিছু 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 হুনলাম, ওই যে কয়, কাইল আইমু, পরু আইমু, বললাম, কাইল পরু ওই দেখে লাভ নাই। সব দিন সমান আল্লাহর, হ্যাঁ? তো সোজাসুজি বাবারা এখান শান্তিতে আছে, শান্তিতে থাকতে দেউক্কা। এই বাংলাদেশর সকল জায়গার লাখান এখান যে বেঙ্গা জানি দিলে খাদকা লাভ হইছে। আমি আল্লাহ তাআলার কাছে সাহায্য চাইলাম, একমাত্র তিনি সাহায্যকারী, সমস্ত আপদ বিপদ থেকে তাইন আমরারে রক্ষা কর্তা। আর আমরার যে ভাই অকলে ইটা কররা, তানরে কইলাম দয়া করি আল্লাহর ওয়াস্তে আগর, আইজ থাকি 4 দিন আগর দিনটাও এখন দিন নাই। বলইন না জানি যে মনে হয় অখনতা একটু লড়াই ও ক্যান্সেল, চান্স নাই। আপনে রাগ করি দিতা পারবা ঠিক, কিন্তু সবটির জবাব ওই দেখবা 10-15 দিনর ভিতরে আগস্ট এর এই যে 15 দিন আগে কিতা করছে মনে করছেন তো, তো করছে না, রেকর্ড আছে, 15 দিন পরে দেখা যাইব। আপনে বুঝবা আপনার আমলনামা অনুযায়ী আপনার উপরে কি ব্যবস্থা নেওয়া হবে। ধন্যবাদ আপনাদের। আসসালামু আলাইকুম। ইতিমধ্যে শাহিনগাঁ এলাকার জনগণের কর্তৃপক্ষ স্বাধীন সাবেক ধন্যবাদ। চৌধুরী। আমরা আমাদের অভিভাবকের কাছ থেকে দিক নির্দেশনা পেয়ে গেছি। আমরা এভাবেই যদি আমাদেরকে সংগঠিত করি, তাহলে ইনশাআল্লাহ আমরা কোনো দুর্বৃত্ত দ্বারা আমরা নিপীড়িত হব না। আজকে এই মত বিনিময় সভা আমরা মোনাজাতের মাধ্যমে শেষ করব এবং মোনাজাত পরিচালনার জন্য আমি অনুরোধ জানাচ্ছি আমাদের মাদ্রাসার মুহতামিম। صلى الله على سيدنا ومولانا محمد وعلى آله وصحابه وسلم. أستغفر الله، إن الله غفور رحيم. أستغفر الله ربي من إليه. لا حول ولا قوة إلا بالله العلي العظيم. لا إله إلا هو الحليم الكريم. سبحان الله رب العرش العظيم. الحمد لله. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين. واعتصموا بحبل الله جميعا ولا تفرقوا. ربنا إنك تعلم ما نخفي وما نعلن وما يخفى على الله من شيء في الأرض ولا في السماء وهو السميع العليم. رب اجعلني مقيم الصلاة ومن ذريتي. ربنا وتقبل دعاء. اللهم احفظنا من كل بلاء الدنيا والآخرة. اللهم احفظنا واحفظ أحوالنا وأزواجنا وأولادنا من كل فتنة ومصيبة في الدنيا. রব্বুল আলামিন, জিন্দায়ে কুদ্দুস পাক পরওয়ারদিগারে আলম, ইয়া আল্লাহ, 3 পাঁচা 15-16 বছরের এই রাজত্বর শোষণ আমরা বিভিন্ন মিডিয়ার মাধ্যমে দেখেছি। দয়াল আল্লাহ, আমরা শাসন পাইছি না। ইয়া আল্লাহ, গত 5 আগস্ট, 5 তারিখে, আগস্ট 5 তারিখে যে সমস্ত দেশের অশৃঙ্খলা হইয়া দেশ ত্যাগ করিয়া, ইয়া আল্লাহ, এই দেশ ফালাইয়া যারা গেছে, দয়াল আল্লাহ, আর অন্তরীণকালীন সরকার আমরার এই রাজত্ব করার জন্য আইয়া স্টেজে বসেছে। ও দয়াল আল্লাহ, উনার মাধ্যমে শোষণের সাথে সাথে এই দেশকে শাসন করে দেও। ইয়া আল্লাহ, সিলেটবাসীকে আল্লাহ তুমি হেফাজত ফরমাও। ইয়া আল্লাহ, বৃহত্তর শাহিদগাঁওবাসীকে হেফাজত ফরমাও, বাংলাদেশকে হেফাজত ফরমাও, বিশ্বের মুসলমানকে হেফাজত ফরমাও। 18 মানে 95% মুসলমানের মধ্যে যারা বীজ বেদা অশৃঙ্খলা ইয়ে করছে বা করতেছে, দয়াল আল্লাহ, এরারে তুমি হেদায়েত ফরমাও। ইয়া আল্লাহ, হেদায়েত তারার মুকদ্দরে না থাকলে, ও দয়াল আল্লাহ, এরারে ধ্বংস করি দেও, এরারে ধূলিসাৎ করিয়া এই দেশ থাকি আল্লাহ হটাইয়া দেও। ইয়া আল্লাহ, পৃথিবী পৃথিবীর কুনু জাগাত যেন স্থান না পায়। দয়াল আল্লাহ, তুমার শাহী দরবারে বৃহত্তর সিলেটের মেদারা মানে শাহিদগার এলাকাবাসী লইয়া, আল্লাহ মেহমান অকল লইয়া, উলামায়ে কেরাম অকল লইয়া, মাসুম বাচ্চা অকল লইয়া, মানে রাজ্য মানির এই দেশর জেলা প্রশাসন, ইয়া আল্লাহ, এই দেশর নগরবাসী, জেলা সরকারি, বেসরকারি, আল্লাহ, যেরা এখানো বসা আছইন, ও সকল দয়াল আল্লাহ, তারারে তুমি সাহায্য ফরমাও, নুসরত ফরমাও, আমরারেও নুসরত ফরমাও। আমরার পক্ষ থাকি লাখো লাখো সালাম সোনার মদিনায় পৌঁছাইয়া দাও। منا السؤال ومنك القبول، منا السؤال ومنك القبول، بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين بحق لا إله إلا الله. السلام عليكم. আসসালামু আলাইকুম। আসসালামু আলাইকুম। দর্শক, ইতিমধ্যে আমরা রয়েছি শাহিদগাঁয় মত বিনিময় সভায়। আমরা দেখতে পাচ্ছি আইন শৃঙ্খলা রক্ষা সকল যে নৈরাজ্য প্রতিরোধে মত বিনিময় সভায় এখানে উপস্থিত ছিলেন সাবেক মেয়র জনাব আরিফুল হক। এই মুহূর্তে আমরা আপনাদেরকে লাইভের মাধ্যমে দেখানোর চেষ্টা করছি। জেবা স্যার আমাদের সাথে সংযুক্ত ছিলেন, সবাইকে অসংখ্য ধন্যবাদ জানাচ্ছি।